స్తోత్రం కలుగునుగాక. దీన దరిద్రులు అంటే దేవునితో నీకు సహవాసం లేదు, దేవునితో నీకు సంబంధం లేదు, దేవునితో నీకు ఏ విధమైనటువంటి ఒక ప్రణాళిక లేదు. ఆయన సన్నిధిలో నీవు వాక్యాన్ని వింటాం, పాటలు పాడతాం, ప్రార్థన చేస్తాం, కానీ నీ మాట, నీ ప్రార్థన, నీ పాటలు ఆయన విననే వినడు. కారణం ఏంటో తెలుసా? నీవు ఏమైపోయావంటే దీనుడు అయిపోయావు, దరిద్రుడు అయిపోయావు. నీవు దేన స్థితిలో ఉండిపోయి ఆయనను వెతికితే ఆయన నీకు కనబడతాడు. స్తోత్రం కలుగును గాక. ఏ రీతిగా అంటే నీవు ఆయన చూస్తున్నప్పుడు, నిన్ను ఆయన చూస్తున్నప్పుడు నీవు మనస్సు విరిగిపోయినటువంటిదిగా ఉండాలి. అందుకని ఆయన అంటాడు కీర్తనల గ్రంథంలో ఒక చోట, నీవు బలులను అడగటం లేదు, కానీ నీవు బలులను నీవు కోరుకొనటం లేదు,